హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. సో ఇవాళ చెప్పాను కదా మోటార్ సైకిల్ డే. అండ్ ముందుగా ఫస్ట్లీ అందరికీ హ్యాపీ మోటార్ సైకిల్ డే. సో మన బీస్ట్ అయితే రెడీ ఉంది. లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేసేద్దాం. ఏంటంటే ఆల్రెడీ ఇప్పుడు 6 అయిపోతుంది. సో చాలా లేట్ అయింది. ఈ వీడియో మాత్రం స్కిప్ చేయకుండా అందరు చూడండి. మోటార్ సైకిల్ డే అయితే క్రేజీ అంటే క్రేజీ. నాకు తెలిసిన ఇన్ఫర్మేషన్ అయితే చాలామంది వస్తున్నారు. అండ్ ఇక్కడ నుంచే కాదు, తెలంగాణ కాదు, ఢిల్లీ నుంచి కూడా చాలామంది వస్తున్నారు. సో ఇప్పుడైతే మన బీచ్ని తీసుకొని ఎల్బీ స్టేడియంకి అయితే వెళ్ళిపోదాం. రైడ్ అయితే అక్కడ నుంచి స్టార్ట్ అవుతుంది. ఈ వీడియో మాత్రం, ఈ రైడ్ మాత్రం అయితే క్రేజీ అంటే క్రేజీ, పిచ్చి నెక్స్ట్ లెవెల్ ఉంటుంది నిజంగా. తెలంగాణలో ఇంతవరకు ఇంత పెద్ద రైడ్ అయితే కాలేదు. సో ఇవాళ అయితే అవుతుంది. అండ్ మీరు ఈ వీడియో మాత్రం మళ్ళీ చెప్తున్నా, స్కిప్ చేయకుండా అయితే చూడండి. అండ్ చలో ఇక బండి అయితే స్టార్ట్ చేసి నేనైతే వెళ్ళిపోతాను. నాకైతే ఎప్పుడెప్పుడు వెళ్ళాలా అని ఉంది. సో ఇంకా లేట్ చేయకుండా అయితే స్టార్ట్ చేసేద్దాం. చూస్తారు కదా మన బీస్ట్ సౌండ్ ఎట్లా వస్తుండో. మొత్తం అక్కడికైతే BMW 1000RR, ZX10R, ఇంకా అన్నీ నాకు తెలిసిన ఇన్ఫర్మేషన్ H2 కూడా వస్తుంది. మ్యాక్సిమం నేనైతే రైడ్ మొత్తం కవర్ చేయడానికి ట్రై చేస్తా. చలో గాయ్స్, నా ఛానల్ని కనుక సబ్స్క్రైబ్ చేయకపోతే ఇప్పుడు సబ్స్క్రైబ్ చేసుకోండి. అండ్ అన్ని వీడియోస్ నోటిఫికేషన్ కోసం పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. చలో ఇంకా జల్దీ అయితే మన రైడ్ దగ్గరికి అయితే వెళ్ళిపోదాం. కాప్స్ అయితే రెడీగా ఉన్నారు. ఇవాళ కాప్స్ అయితే ఏం చేయలేరు అనుకుంటున్నా నేనైతే. చూశారు కదా, బండ్లు అయితే 1 కిలోమీటర్ అయితే నడిచిన. మొత్తం ఆల్మోస్ట్ ఒక 200-300 వెహికల్స్ అయితే ఉంటాయి. నిజంగా పెద్ద పెద్ద బీచ్లు కూడా ఉన్నాయి. అండ్ మన డీనో బై హయాబుసా తెచ్చాడు. అండ్ ఇంకోటి మన రవి కిరణ్ ట్రాంప్, యాజ్ యూజువల్ ట్రాంప్ తెచ్చిండు. సో ఈ రైడ్ మాత్రం క్రేజీగా ఉండబోతుంది. చూపించాను కదా బైక్స్. రైడ్ అయితే ఇంకా స్టార్ట్ చేయాలి. అండ్ ఇప్పుడే రిజిస్ట్రేషన్ చేసి మనకు ఒక ట్యాగ్ అయితే ఇచ్చారు. సో ఆ ట్యాగ్ పెట్టుకొని ఇంకా రైడ్ అనేది స్టార్ట్ చేయాలి. ఇంకా చాలా వస్తున్నాయి బండ్లు అయితే. ఈ రైడ్ మాత్రం మైండ్ బ్లోయింగ్, నెక్స్ట్ లెవెల్. ఇంతవరకు తెలంగాణలో ఇంత పెద్ద రైడ్ అయితే కాలేదు. సో మీకు మ్యాక్సిమం ఎవ్రీథింగ్ కవర్ చేస్తా కంపల్సరీ. ఈ అడ్వెంచర్ మొత్తం వీళ్ళది ఒక గ్రూప్ ఉన్నట్టుంది, అడ్వెంచర్ గ్రూప్. ఇది G900. క్రేజీ బీస్ట్ అంటే క్రేజీ బీస్ట్. ఇది నింజా 1000 అక్రోపోవిక్ ఉంది ఎగ్జాస్ట్.
సౌండ్ అయితే ఇందాక చూసిన నెక్స్ట్ లెవెల్ అంటే నెక్స్ట్ లెవెల్ ఇంకా అది. ये launches ये पूरे नहीं होते थे, but because you guys have accepted this and understood the true meaning of motorcycling, thank you for all your acknowledgement and support, and thanks to the organizers who really stood up for such a noble initiative like saying no to drugs and also highlighting safety. So thanks once again for all of us, and we going to make this a safest ride, set new standard and set an example for everyone to follow. Yes. सुने नहीं आया क्या है सर, ये लोग का आवाज हो भाई जोर से क्या है करेगा पूरे. अरे पीछे वाले सो गए क्या, पीछे वाले सो गए क्या. चलो अभी थोड़ा जोश है. After finishing your breakfast, you all are going to get a custom ride and the. సో గాయ్స్ ఫైనలీ రైడ్ అయితే స్టార్ట్ అయింది. Please follow hand signs and టూ ఇద్దరు వెళ్ళాలంట. instructions is for our safety and everybody's safety. టూ లైన్స్లో వెళ్ళాలంట ఆపేరు. Follow the marshals and సో ఫైనలీ రైడ్ అయితే స్టార్ట్ అయింది. మై గాడ్, రైడ్ అయితే క్రేజీ అంటే క్రేజీ ఉంది మ్యాన్. ముందైతే ఆల్రెడీ వెళ్ళారు, కొంచెం లేట్ అయింది గోప్రోది, మ్యాక్సిమం కవర్ చేసేస్తాలేండి. వీళ్ళందరూ ఫీమేల్ రైడర్స్. G1000 డబుల్ ఎగ్జాస్ట్ అక్రపోవిక్ ఎగ్జాస్ట్లు ఉన్నాయి. క్రేజీ అంటే క్రేజీ మ్యాన్. ర్యాంప్ R1 ZX10R మన సందీప్ బ్రో అక్కడ ఉన్నాడు ముందు. సో నేను ట్రై చేస్తా. పోలీసులు అయితే చాలా మంది సహకరిస్తున్నారు. ఎంతమంది ఉన్నారో చూద్దాం. చూస్తున్నారు కదా గాయస్, మన సందీప్ బ్రో చూడండి ఎంతమంది ఉన్నారు. పిలుస్తున్నారు. మన పక్కన రైడర్ అయితే బెనలీ సౌండ్ అయితే బీట్ చేయలేమని అంటారు. బెనలీ సౌండ్ అయితే అసలు బీట్ చేయలేమని అంటున్నాం బ్రో. డామినర్ ఆ 2 లైన్ ఫామ్ చేయాలంట.
రైడ్ మాత్రం కిరాక్ అంటే కిరాక్. రోడ్డు మొత్తం ఆగిపోయింది, బ్లాక్ చేసేసారు. ఓన్లీ బైకర్సే రోడ్ మీద. 1000 ఉంది కదా నింజా, ఒక్కసారి యాక్సిలేటర్ ఇచ్చిన చూస్తుండే. చెప్తున్నా కదా, తక్కువ ఖర్చులో ఎంజాయ్ చేయాలంటే ఇంకా బెనలీ 300 మన మిడిల్ క్లాస్ వాళ్ళకి. ZX10R ఇవైతే కొనలేము అసలు. స్టార్ట్ అయింది. సందీప్ బ్రో దగ్గర అయితే రైడ్ చేస్తున్నా. బ్రో అడుగుదాం ట్రాటిల్ ఏమని ఒకసారి. అది చూడండి, షాట్లు ఏమి వస్తున్నాయి. బ్రో సార్ ట్రాటిల్ ఇవ్వవా? వావ్, ఫైర్ వచ్చింది. మై గాడ్, నిజంగా ఈ రైడ్ మాత్రం నాకైతే క్రేజీగా ఉంది. S1000RR చూడండి, అక్రోపోవిక్ దేంది కూడా ఎగ్జాస్ట్. ప్రోన్ ఒకసారి పోలీస్ వాళ్ళు ఆపిరు ఎందుకో, ఒకసారి దిగి చూద్దాం. సందీప్ బ్రో మాట్లాడుతున్నా, శశి అన్న మాట్లాడుతున్నా. ల్యాప్టాప్ బ్యాగ్ లోనా? పర్మిషన్ గ్రాంటెడ్. చూడండి గాయస్, మొత్తం ఎంతమంది ఉన్నారు. ఒకసారి జీప్ అయితే ఎక్కుదాం. ఓ మై గాడ్, ఒకసారి ఫోటో తీసుకున్నాం, మళ్ళీ దొరుకుతుందో దొరకదో. ఓ మై గాడ్, తెలంగాణలో బిగ్గెస్ట్ రైడ్ అంటే ఇదే, ఇంకెప్పుడు కానే కాదు. ఒకసారి
ఇవే ఇక్కడ పార్క్ చేసినాం మొత్తం. ఎన్ని బైక్స్ చూడండి. కొన్ని అయితే వెళ్ళిపోయినాయి. సో ఇవే అన్ని బైక్స్. ఆల్మోస్ట్ ఒక 600 అయితే వచ్చి ఉంటాయి. 500 to 600 బైక్స్ అయితే వచ్చి ఉంటాయి మాకు తెలిసి. ఇది మాత్రం రికార్డు, మన తెలంగాణలో అయితే రికార్డు కంపల్సరీ. సో ఫైనలీ రైడ్ అయితే సక్సెస్ఫుల్గా కంప్లీట్ అయింది గాయస్. అండ్ రైడ్ తర్వాత చాలా ఎంజాయ్ చేసినాం. ఆఫ్ రోడ్ బైక్స్ అండ్ కేటీఎం అడ్వెంచర్ది కూడా ట్రాక్లో నడిపారు. అండ్ మీకు ఆఫ్ రోడ్ది కూడా ఇంకో వీడియోలో పెడతాను. పెద్ద రైడ్ అయితే నేనైతే ఎప్పుడు పార్టిసిపేట్ చేయాలి. ఆల్మోస్ట్ 500 to 600 బైక్స్ అయితే వచ్చినాయి. నేనైతే ఫస్ట్ టైం ఇంత పెద్ద రైడ్. లాస్ట్ టైం ఇండిపెండెన్స్ డే రోజు కేటీఎం రైడ్కైనా పోయినా, బట్ దాంట్లో మ్యాక్సిమం 200-300 వెహికల్సే వచ్చినాయి. ఇప్పుడైతే చాలామంది వచ్చారు. అండ్ హైదరాబాద్లో ఎంతమంది యూట్యూబర్స్ ఉన్నారో వాళ్ళు వచ్చారు. అండ్ తెలంగాణ మొత్తంలో ఎంతమంది రైడర్స్, బైక్ రైడర్స్ ఉన్నారో వాళ్ళు కూడా వచ్చారు. సో వీడియో మొత్తం మ్యాక్సిమం కవర్ చేసేసిన. చలో గైస్, బాయ్, సీ యూ ఇన్ నెక్స్ట్ వీడియో.